안녕하세요 구독자 여러분, 와시입니다. 오늘은 글리치 자막 모션이라고 해가지고요, 요거 템플릿을 좀 가져왔는데요. 요것도 이제 구독자님이 급하게 요청하시는 것 같아가지고 일단 저도 필요하고 전체적으로 좀 많이 쓰이는 좀 되게 인기 아이템이에요. 그래가지고 좀 다뤄볼까 해서 좀 가져왔고요. 한 10가지 되고 타입은 한 2타입 됩니다. 솔직히 글리치는 많은 패턴이 있어가지고 아마 수백 개 되는 것 같아요. 그 중에서 한 2개 정도니까 좀 양해 부탁드리고요. 예, 시작하겠습니다. 시작 전에 글리치에 대해서 간단히 말씀드리면, 글리치는 우리가 일반 사전적으로 말씀드리면 시스템이나 컴퓨터 거기에 일시적인 어떤 그런 장애, 오류라고 말해요. 그래서 구분을 간단하게 구분하면 하드웨어적으로 나타나는 오류, 소프트웨어적으로 나타나는 오류는 버그 이런 식으로 구분할 수 있고요. 그러니까 우리가 이제 잠깐 순식간에 해가지고 나타나는 그런 전체적인 패턴을 글리치라고 보시면 돼요. 오류가 나타나는 현상을. 그래서 첫 번째 샘플은요, 한 2개 정도를 말씀드릴 거고요. 예, 빨리 진행하겠습니다. 첫 번째 샘플은, 그래서 떨림 같은 경우는 한번 해보시면 될 것 같고요. 그래서 이제 분절에 대해서 요게 최근에 구독자님이 해달라고 해가지고 급하게 작업한 겁니다. 그래서 보시면 슈거로 해가지고 최근에 한 거 그대로 보여드릴게요. 그래서 샘플로 했던 게 스페셜 쪽에 10점 대보탄 이거였거든요. 이거를 티몬 먼소리체로 했고요. 그래가지고 이제 들어가시면 퓨전 탭으로, 그래서 이게 템플릿 지금 10개 나눠 드리는 거를요, 글리치로 해가지고 하나 만들었어요. 폴더를. 폴더 만드시면 이렇게 갖다 만드시고 복사하시면 괜찮습니다. 그래서 지금 복사를 해놓고 설명란에 있으니까요, 여기 카피하는 거는 참조해 주세요. 그래서 분절 2 조금 처음에 렌더링 하는 게 좀 올리는데 이렇게 있죠. 그래서 여기 부분에 여기 보면 옵션이 있어요. 옵션이 있는데 그 프로세스 1과 프로세스 2 지금 현재 RGB 색상이 있고 이렇게 있어요. 근데 여기 같은 경우는, 저 같은 경우는 조금 블루를 좀 되게 좋아해서 좀 블루를 좀 많이 넣는 경우예요. 근데 기존에 이제 성격에 따라서 좀 틀려야겠죠. 그래서 기존에 나갔던 이제 샘플은 레드예요. 그래서 이렇게 레드를 하고 이렇게 막 올리면 이렇게, 이게 지금 크로매틱 에버레이션이라 해가지고요, 이게 색수차라고 해가지고 간단히 설명드리면 상이 여러가지 이제 다광색들의 어떤 상이 이게 좀 왜곡되어 보이는 현상이에요. 그래서 가만히 보시면 상이 왜곡되는 건데, 이렇게 움직여 보시면 다 넣고 할게요. 더 왼쪽으로 가면 이 블루 형태, 프로세스 1의 블루 형태가 좀 되게 상이 왜곡돼 보이고요, 오른쪽으로 하면 레드 형태가 좀 왜곡돼 보입니다. 그래서 저 같은 경우는 지금 레드 형태의 왜곡된 부분의 상을 보여드리려고 하거든요. 그래서 이거 블루를 빼면 이런 식으로 왜곡된 상이 나타나요. 그래가지고 이 위에는 지금 이렇게 움직여 보시면, 좀 크게 해놓고 이렇게, 이거 그냥 좌우로 움직이는 거예요. 이렇게. 세로로 움직입니다. 이 정도로 놓은 게 기존에 다이나믹 코드라 가지고 샘플로 쓴 거예요.
그래서 나오면 이런 식으로 되는 거죠. 그래서 뭐 효과음을 또 하나가 간단하게 이런 식으로 인트로에다가 이렇게 분절 요 글리치를 쓸 수가 있어요. 해가지고 갖다 놓으시면 이게 분절 형태로 해가지고 색수차를 0으로 해가지고 그 흰 부분만, 왜곡이 안 나오는 흰 부분만 해가지고 이렇게 작업한 겁니다. 지금 두 번째는 그 흩날림이거든요. 두 번째 거로 이렇게 해보면요, 이거는 뭐 그냥 그 텍스트 플러스를 이렇게 갖다 놓으시고 하신 다음에 여기서 썼던 거는 에스코어 드림을 썼어요. 에스코어 드림. 그래서 그 블록을 쓰시고 이렇게 들어와서 시오라고 해가지고 이렇게 트는 거예요. 살짝 틀었어요. 네, 여기까지 틀고 퓨전으로 들어와서 아까 전에 템플릿에 글리치의 분절 2 분절이 아니고 분절이 아니고 흩날림 2 흩날림 2. 그래서 이 차이는 뭐냐면요, 이렇게 컨트롤해서 이렇게 확대를 하시면 되거든요. 이 차이는 뭐냐면 밑에 프로세스가 하나가 더 있어요. 3이라고 해가지고 요게 이제 흩날림의 요 색상을 결정하는 거예요. 이렇게 보시면 이렇게 같이 놓으셔도 되고, 이제 그 부분이에요. 요걸 다 빼시면 요 지금 두 개는 그 거의 그 색주차가 적용되는 그런 어떤 그 상의 왜곡을 글씨에다 준 거고요. 그거를 이제 변경해 주시면 되고, 이렇게 변경해 주시면 되고, 여기서 뭐 선택해 주시면 되고, 이게 흩날림은, 그리고 여기서는 뭐 블루를 하겠다 그러면 이렇게 블루로 바뀐 거죠. 여기 나와가지고 이번에 효과음도 들으니까요, 글리치 효과음도 들으니까 한번 활용해 보세요. 갖다 놓으시면 그리고 이렇게 마지막으로 이렇게 좀 권해드리고 싶은 거는 이제 앞으로는 조금 이제 좀 옵션이 좀 들어갑니다. 옵션이 좀 들어가는데 이렇게 결정하셨다 이렇게 하면 여기서 이제 세이브 에즈를 하셔가지고 뭐 이렇게 저장을 하신 다음에 이거를 이렇게 드래곤 드롭 하셔가지고 가져오셔도 되고, 이렇게 복사하셔가지고 쓰셔도 괜찮습니다. 오늘도 그 글리치 자막 관련된 그 모션 관련된 두 가지 타입을 말씀드렸고요. 한번 다른 것도 한번 다 적용해가지고 한번 사용해 보세요. 여기서 마치겠습니다. 감사합니다.